บายดีพ่อแม่พี่น้องเฟซบุ๊กหรือว่ายูทูบทุกคนจ้า ยินดีต้อนรับเข้าสู่ช่องปูนาปูใจพาเลาะจ้า ตอนนี้กำลังสิย่างไปขึ้นรถอยู่สี่แยกนะ กลับอุบลก่อนนะคะ ย่างเอาแม่ ไลฟ์สดนี่แหละ ตอนนี้ก็อยู่บ้าน เมือก่อนเลย ตอนนี้ก็อยู่บ้านเนาะ ย่างออกไปขึ้นรถจ้า โทรเอารถอุบลปากเซมาหารถพิเศษส่วนตัวของปูนาปูใจ เยอะ ค่ารถก็ว่าขึ้นเนาะ แต่ว่าก็สิจ่ายแล้วคือเก่าหั่นแหละ มีแต่บ่เว้ามันได้จองแหละทุกคน ปะ เฮาก็สิเดินทางไปอุบลคือเก่าพี่น้อง เจอกันอยู่อุบลเด้อ อีก 2 เดือนปูนาปูใจก็สิมายามบ้านอีกเทื่อหนึ่ง ฝากเป็นกำลังใจปูนาเลยเด้อจ้า ก็สิเฮ็ดคลิปต่อไป คันว่าบ่อยาก กดไลค์ กดแชร์ กดติดตาม เฮาไปกลับกันแหละเนาะ บ่ ไปทางอ้อม ไปทางมุกดาหาร ลองไปทางบุญเบิ่ง โอเค เดี๋ยวไปเจอกันอุบลนะคะทุกคน ทุกคน ตอนนี้กำลังย่างกลับกับพี่เมยเนาะ สบายดีจ้า เจอกันอุบลคือเก่าอยู่เลยเนาะ ชีวิตคือการเดินทางพี่น้อง มาแล้วก็ต้องจาก จากก็ต้องได้มา ความหมายเยอะ นี่คืออยู่บ้านปูนาปูใจเนาะ บ๊ายบายเด้อ ห้วยเพก ไปเจอกันอยู่อุบลอีก 2 เดือน ปูนาปูใจก็สิได้ลงมาต่อคือเก่าพี่น้อง ทุก 2 เดือนได้มาต่อพาสปอร์ตเนาะ เพราะว่าก็สามารถบ่ได้ไปเฮ็ดงานดอก ไปซอยแม่เฮ็ดนั่นเฮ็ดนี่ ขายนั่นขายนี่ ซอยลาวแม่ฮัก ฮู้จักฮักแพงกันนะ แล้วก็ทุก 2 เดือนกลับรายงานตัว เพราะว่าเฮาเป็นพาสปอร์ตท่องเที่ยวนะทุกคน ขายเครื่อง ขายเครื่องคือเก่าเด้อละว่า เด้อ ไปทุกคน เฮาก็ได้ย่างเนาะ สี่แยก ไปเจอกันอยู่อุบลเด้อจ้า เลิศเลิศ ตอนนี้ปูนาปูใจกำลังสิข้ามด่านไปฝั่งไทยนะจ้า เซ็นลาวเรียบร้อยแล้ว ตลาดบ่ค่อยมีเนาะเบื้องเฮา เขาบ่ค่อยขายของ ปกติมันสิมีอยู่เบื้องเฮา คล้ายๆเป็นพวกข้าวปุ้นอิหยังนั่นเด้ พวกเห็ด พวกฮอน แต่ก่อนหลาย ไปทุกคน ย่างต่อ ชีวิตนี่มีแต่ย่าง ย่างมาขึ้นรถสี่แยกก็ย่าง เพราะว่าเสียเวลาที่ว่าเพิ่นเอิ้นเขาไปไหน เดี๋ยวทุกคนไปเบิ่งแนวอยู่แนวกินแล้วสิถ่ายเบิ่งเด้อทุกคน แค่สิบอกว่า อยู่ร้าน พวก MOU พวกอีเขาในเด้อ พวกท่องเที่ยวอยู่นอกเด้อ ก็บ่ แม่นตลาด บ่ได้ซื้อหยังบ่ โอ้ แสดงว่าย้อนเขาเซาขายเบิด เขาไม่ขายอยู่เบิ่งพี่ ขายกะเด็กน้อยเนาะ ตลาดสองเมกจ้าทุกคน พุ่นนะ ว้าว ไข่มดแดง หลายเบิดละแม่เอ้ย มื้อหน้าเด้อจังสิซื้อซอย ว้าว เนาะ โอ้ย อยากซื้อให้มัน เอาทุกคนเนี่ยไปเจอกันอยู่ร้านเลยจ้า ปลากระเต่า ปลากระเต่าหมากยองก็มีเด้อ โอ้ย ตอนนี้ปูนาปูใจกำลังมาฮอดวารินเนาะ ฮอดบางบ่ายนะพี่น้อง แต่ว่าปูนาปูใจแบ่ลงตลาด เพราะว่าไปขายน้ำซอยอีแม่จะข้าวเนาะ พอดี 3 โมง พอดีปิด พอดีลงงานเลย แต่ว่าก็บ่ได้ขายแต่เช้านะพี่น้อง ตอนนี้ติดรถมานำเฒ่าแก่ไอ้อ้วนคือเก่านะพี่น้อง ปูนาปูใจมา ย้ายมาอยู่บ่อนเก่าเด้อพี่น้อง บ่อนไอ้อ้วน แต่ว่าที่ปูนาอยู่มันแคบๆนั่นล่ะ ไอ้อ้วนเพิ่นย้ายออกไปอยู่อีกห้องหนึ่ง ปูนาปูใจก็ได้ได้ห้องเก่าเพิ่นมาเช่าอยู่ใกล้กันเนาะ บ่ได้ว่าเบิ่งกันอายเนาะ ปูนาก็ได้ยืมรถมอไซค์เพิ่นใช้หนึ่งคันเนาะพี่น้อง พอได้เที่ยวเฮ็ดงาน เข้างานปกติ 8 โมงครึ่ง เลิกบ่าย 3 เนาะ เดี๋ยวปูนาสิย่างทางกลับห้องเด้อ เด้ทุกคน จื่อได้บ่ ห้องเก่าปูนา ตอนปูนามารอบแรกเนาะ ก็มาอยู่นำไอ้อ้วน แล้วมันแคบ ก็เลยว่าย้ายไปอยู่แถวตลาด ตอนนี้ก็ย้ายออกมาจากแถวตลาด มาอยู่ที่เดิมคือเก่าพี่น้อง เช่าข้างไอ้อ้วน เดือนหนึ่ง 1,000 กว่าบาทนิดๆ รวมน้ำไฟ พออยู่อยู่ อยู่สำหรับสายโสดนะ เป็นห้องแถวเนาะ จะมีอยู่ห้าห้อง ห้าหรือหกห้องนี่แหละ ว้าย เมื่อย ย่างเข้ามาพี่น้อง ติดรถมานำเฒ่าแก่ไอ้อ้วน ไอ้อ้วนเฮ็ดงานเดิม 5 โมง ก็เลยว่า เออ ค้านถ่าเพิ่น พอปูนาปูใจเดินทางมาฮอดก็ลงตลาดเลยนะ ลงขายน้ำซอยแม่ 2 ชั่วโมงแล้วก็ให้ค่ากับข้าวอยู่ แต่วันอื่นก็เริ่มงานใหม่จ้า ฮอดแล้วจ้า ห้องแถวบ่อนปูนาอยู่ มาฮอดแล้วพี่น้อง เดี๋ยวห้องปูนาปูใจ เดี๋ยวปูนาก็สิไขห้องมาแล้วทุกคน ทุกคน ห้องปูนาปูใจนี่คือบ่อนไว้เครื่องเนาะ ไว้เสื้อผ้าก็ได้ หรือว่านอนก็ได้ผู้หนึ่งพี่น้อง มารีวิวห้องให้เบิ่งเนาะ ก็กว้างอยู่เด้ ตัวนี้เป็นห้องน้ำแล้วก็ห้องครัวจ้า ตัวห้องเก่าพี่อ้วนได้อยู่เนี่ย ปูนาปูใจก็ย้ายมาอยู่ข้างเรา มีห้องน้ำด้วยนะคะ พออยู่อยู่เด้ทุกคน 1,000 กว่าบาท หลังจากมาตาบ้านนอนเด็ดเลิศ ห้องนุ่งห้องน้ำ ห้องครัว แต่ปูนาบ่ได้เฮ็ดครัว เราบ่ค่อยได้กินข้าวแลง ก็เลยว่าลดหุ่นไปนำแน่นะ มาดูห้องนอนกันเลยจ้ะทุกคน ว้าว กำลังมาฮอด นี่ก็นอนได้ นี่ก็มีเตียงนี่ทุกคน ปูนาก็นอนนี่ แต่ว่ามันอยากเอาหน่อยหนึ่ง แล้วก็บ่อนไว้ที่นอน ถ้าไผมายามก็แม่นนอนนี่หลายนะทุกคน พออยู่อยู่ ไคกว่าอยู่หั่นอยู่ อยู่หั่นมันเหม็นขี้หมา แล้วก็ห้องติดติดติดกัน มันก็ได้มีโต๊ะเครื่องสำอางให้นะ มันก็ได้อยู่ยาก ปูนาปูใจก็ได้ย้ายออกมาอยู่ข้างอ้าย แล้วก็อาศัยว่ายืมรถยืมหยังเพิ่นนะทุกคน ไป เดี๋ยวปูนาก็สิขอพักผ่อนก่อนเนาะทุกคน เมี้ยนของก่อน ปูใจกลับมาฮอดห้องเช่าแล้วเด้อจ้า มาเล่นนำเอื้อยๆ ก็อยู่ในฮูพุ้น เออ เราเลี้ยงนกนำ เดี๋ยวนกเป็นตาแพงตาแพง แม่น นกอิหยังเขาเอิ้นเอ่ย เบิร์ด นกเกียนแองกี้เบิร์ดบ่ เออ น้องแองกี้เบิร์ดค่ะ พูดกับฉันหน่อยสิ นี่ก็คือสวนหลังบ้านนะเนาะพี่น้อง ห้องเอื้อย โอ้ เราเลี้ยงอันนี้นำอิหยังเกาะ กระบองเพชรกระบองใจจ้ะทุกคน เราได้ห้องสุดดีเลย ตะกี้เราปลูกกระบองเพชรหลายๆ นี่ทุกคน งามของเราอยู่เด้อนี่ มันก็เป็นหลอกไปยัง ลูกสาวจะเมือล่ะบ่ เมือแล้ว ไปส่งมันวันที่ 9 เลิศ เมื่อยนั่งรถได้บ่ได้อิหยังมาฝาก เออ ทุกคนเอ้ย เออ แล้วก็มี เนาะ ใบขี้หูดเด้อพี่น้อง อยากก็มาเก็บกินได้เด้อนี่ ขอนำเพิ่นข้างบ้าน ห้องครัวเจ๊โคตรจ้า ปูนาปูใจมาก็เมี้ยนของเมี้ยนสิ่ง ฮอดตะบายพุ้น เราเฮ็ดหลอกกล้วยไม้เราปลูก ฮอดตะบายเขาก็ได้ลงตลาดนำ ลงเมี้ยนน้ำซอยดาว แล้วก็ให้พอกินกับข้าว 100 แม่นเด้ เห็นบ่ ดีกว่าเฮามาห้องนี้ซื่อแม่นบ่ล่ะ เออ ก็น่าอยู่นะ ยัง โอ้ เด็กปิ้งแต่มื้อนั้นพุ้นเนาะ ก็ได้บ่มีอัน นกอะไรนะ นกแองกี้เบิร์ดจ้า แก้ว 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 แก้วจ๋า แกกินข้าวหรือยัง แล้วก็เลี้ยงนกเลี้ยงหยังเนาะ พอได้เป็นหมู่ ตื่นมานกกะปลุกเรา บ่ได้ไปไสบ่ แก้ว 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 นี่แหละเนาะทุกคนเนาะ อยู่ห้องแถว ชีวิตห้องแถว ยืนเฮ็ดอีหยังฮะ พี่หลงวัง ห้องปูนาก็อยู่ห้องเบอร์แรกเลย เดี๋ยวๆ มันเบานำข่อยนะ กินหยังหั่น แก้ว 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 คุยกับมันก็เรียกว่าถ้าสอนมัน มันก็เว้าได้ แต่ว่าบ่ได้สอนมัน แก้ว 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 ห้องแถวเนาะ ไปกินตำส้มอยู่เนาะ จักมื้อก่อน โอ้ย เมื่อกี้นี่ย่างไปเล่นนำเอื้อยอยู่ห้องเนาะ เราก็พักผ่อน ไปถ่ายรูปเบิ่งสวนดอกไม้แล้วเมื่อกี้นี่ ตอนนี้ปูนาปูใจก็อยู่ห้องแล้วจ้า ทุกคนดูสิ อันนี้เป็นดอกนอนก็ได้ เก็บเครื่องอะไร ปูนาก็ได้เป็นเมี้ยนเครื่อง ใส่เสื้อผ้าอย่างนั้นนะ แล้วก็มีไฟ ตอนสิพาย่างไปเบิ่งอยู่ในห้องเนาะ สิมีครัว ห้องน้ำทุกคน โอ้ มันหอดทุกคน มาหอดบางไม้แหละ เยอะเนี่ยก็คือเป็นครัว แต่เฮาบ่ได้มีครัวซ้ำ เพราะว่าบ่ค่อยได้เฮ็ดกับข้าวนะพี่น้อง นี่ก็ห้องน้ำจ้า ห้องน้ำ ห้องน้ำที่ห้องครัวห้องนอนอยู่ทางในเนาะทุกคน มาหอดบางบ่ายก็เลยว่า เออ ลงตลาด ซอยอีแม่ขายน้ำ ถ้าเดียวนะก็บ่าย 3 ก็บัดปิด เดี๋ยวตอนนี้ในห้องทุกคน ห้องปูนาปูใจจ้า สายโสดเนาะ เดี๋ยวเอาไปปิดไฟตัวนั้นก่อน มื้ออื่นก็ลงงานมื้อแรกจ้า พอมาหอดมื้อนี้บ่ได้หลายว่าเฮ็ดงานนะ มาหอดก็ประมาณบ่าย ก็ได้ว่าไปแวะตลาดจักคราวเนาะทุกคน นี่ก็คือห้องปูนาปูใจนะจ้า อยู่คนเดียว ห้องที่สองก็แม่นห้องไอ้อ้วนเนาะ ก็พออยู่อยู่ แต่เด็กก็นอนได้อยู่เด้อทุกคน เพราะว่าปูนาเอาที่นอนมาไว้ ตัวนี้เป็นห้องบ่อนที่นอนปูนานอน แล้วก็มีตู้เครื่องสำอางนะคะ งานนี้เป็นว่าปูนาปูใจเดินทางมามื้อวันจันทร์เนาะ ค่ารถก็ขึ้นพี่น้อง แต่ก่อนเคยขี่มาอุบลปากเซมีแต่ 200 บาท เดี๋ยวนี้เราขึ้น 300 ทุกคน ก็แพงอยู่เด้ บัดตอนลงเมือหั่น ปูนาปูใจขี่มีแต่ 200 บาท เพราะว่าซื้ออยู่ฝั่งไทยอะนะ เป็นปีขี่รถไทยเมือ 200 บาท ตอนมา 300 จ้า จำบัตรก็ปกติ คนก็หลายอยู่มื้อเช้านี่ เดินทางมาก็เออเมื่อย เออเมื่อย เพิ่นก็อยู่ในเมือง คนบ้านเดียวกับปูนาแหละ เป็นเอื้อยฮัก แล้วก็มาอยู่กับยาย กับ แฟนลาวแหละซะ มาเช่าห้องอยู่ในเมือง แต่ว่าลาวบ่ค่อยได้เฮ็ดงาน อีกสองสามมื้อบางเทื่อลาวสิลงมาเล่นนำลาวอะ ตอนมาปูนาปูใจก็เลยบ่ได้ขี่ บ่ได้ถ่ายให้เบิ่ง ขี่แกร็บมา มอไซค์แกร็บเนาะ สำหรับปูนา ปูนาก็ว่าพอขี่เด้ ถ้าขี่แท็กซี่ตั้งแต่ บขส ขนส่งมาฮอดวาริน เคยขี่ 100 กว่าบาท ปกติก็นั่งรถมอ แต่ว่ามันช้าเวลาอะนะ รถมอก็ 13 บาทหรือ 20 บาทนี่แหละ ปูนาปูใจก็เลยเลือกเอิ้นแกร็บอยู่ในแอปนะ โหลดแอปแกร็บมา แกร็บมอไซค์ มันก็บ่แพงหรอกสำหรับปูนาว่า ขี่ด่วนแหน่ มันก็ฮอดไวแหน่จั่งซี้นะ ถ้าขี่รถ มันก็สิติดไฟดงไฟแดงโดด แล้วแต่เฮาเลือกทุกคน มันจะมีรถแกร็บ รถใหญ่ แกร็บมอไซค์นะ ปูนาก็เลยเลือกเป็นแกร็บมอไซค์ จวดกว่า มาฮอดตลาดวารินก็มาลงขายน้ำซอยแม่สองสามอย่าง แล้วก็ 3 โมงแล้วก็พาปิด ก็เลยมา ก็เลยติดรถมานำเฒ่าแก่อ้วน แล้วก็มาส่ง ก็ย่างเข้ามาตอนปูนาถ่ายเบิ่งละ ทางเข้าห้อง แล้วก็ห้อง ปกติตะกี้ก็อยู่นำอ้วนอยู่ แต่มันแคบ อยู่ห้องแรกนะเนาะ ปูนานอนอยู่นอก ปูนาก็ย้ายไปอยู่ข้างตลาด แล้วบัดนี้มันเสียงดังบ่ล่ะ มันเป็นห้องแถว คล้ายๆว่าห้องติดๆๆๆกันนะ เฮ็ดหยังก็เสียงดัง ก็เลยบอกว่า เอ้อ อยู่บ่หลายดอก หนึ่งก็มีหมาอยู่หน้าบ้านนะ เขาเลี้ยงหมาอยู่ทางหน้า เหม็น เหม็นขี้หมา ก็เลยว่า เออ ย้ายออกมาดีกว่า บ่อนนั้นมันก็เดือนหนึ่งก็ตกอยู่ 1,800 1,900 ละ จะแพงกว่าอยู่นี่ อยู่นี่มีแต่เน็ตเศษ รวมหมดน้ำไฟก็ประมาณ 1,100 1,200 เนาะ แต่ว่าปูนาเข้ามาอยู่ใหม่มื้อวันที่ 5 เพราะว่าที่ 8 ปูนาลงมาบ้าน มื้อนี้วันที่ 11 ขึ้นมาจ้าทุกคน คลิปนี้ก็บ่มีหยังหลายเนาะพี่น้อง ฝากพ่อแม่พี่น้องเป็นกำลังใจให้ปูนาเด้อ ฝากกดไลค์กดแชร์กดติดตามปูนาทางช่อง YouTube ด้วย แล้วก็ Facebook นะคะ เพราะปูนาก็สิเฮ็ดคลิปเดี่ยวคลิปสั้นลงในเฟซนำแหน่นะ เพื่อว่าผ่านหรือว่าจั่งใดก็เป็นกำลังใจให้ปูนาแหน่ อยากเบิ่งคลิปหยัง อยากคอมเมนต์ คอมเมนต์ไว้ แล้วก็อยากให้ปูนาไปไสไปไส เพราะว่าช่วงนี้มีรถอยู่ เพราะว่าอ้วนให้ใช้รถนะ ปูนารอบเช้าก็ไปเฮ็ดงาน 8 โมงครึ่ง เลิกก็ประมาณบ่าย 3 บ่าย 3 ครึ่งเนาะทุกคน ก็จะมาซอยแม่ไปนำ เพราะว่าช่วงนี้ผักลาวก็ออกนะ จั่งใดก็ฝากเป็นกำลังใจเด้อพี่น้อง ฝากกดไลค์ให้ปูนาแหน่ คอมเมนต์หลายเด้อ แล้วก็เบิ่งปูนา อยากให้ปูนาไปไสเฮ็ดหยังก็คอมเมนต์บอกกันได้จ้า เดี๋ยวพ้อกันใหม่คลิปหน้า สบายดี บ๊ายบาย